香港恒生大學計算機科學系致力於培養具備創新能力同實踐經驗嘅科技專才。除咗具有優質嘅教學環境，仲兼備頂級教學團隊同尖端科研實力。所有全職老師都擁有博士學位，當中大部分畢業自全球50強知名大學，確保優質教學。Welcome to the Department of Computer Science. Our department offers both bachelor's and master programs. Our small class teaching approach ensures personalized attention in all courses, and even tutorial sessions are led by faculty members to provide high-quality teaching. 我哋學系亦同業界緊密聯繫，定期舉辦 company visits， 包括知名科技公司同政府部門，俾同學喺學習期間就接觸到真實嘅產業環境，畢業後可以無縫接軌職場。我哋亦鼓勵學生參加比賽同課外活動，全面提升競爭力。香港恒生大學計算機科學系匯聚頂尖師資，課程獲業界支持，有廣泛認受性，幫助大家成為 AI 時代最搶手嘅科技人才。計算機應用榮譽理學士課程係一個4年制嘅專業課程，同一般 Computer Science 相比，更強調實用而非理論。課程設有多個應用學科，涵蓋 Software Development、AI、UI、UX Design 數大範疇，亦有選修科涵蓋 Machine Learning、FinTech、Game Design 等10多個科目，學生可根據興趣選擇。我哋嘅課程獲得香港學術及職業資歷評審局學士課程認證，同時被納入指定專業界別課程資助計劃，獲政府學費資助。我哋嘅畢業生出路廣闊，同時起薪點高於本港大學畢業生嘅平均值。同學可以透過 internship 實習計劃獲得寶貴嘅工作經驗，又可以透過海外交換生計劃到海外大學交流1個學期，拓展視野。每位同學亦都有自己嘅個人導師，解答各種疑問。課程結合業界頂尖資源同實戰科研，學生畢業即具備核心競爭力，未來職場自然前景無限。博雅而專業嘅 computing 課程有良好嘅前景同認受性。緊密而友好嘅師生關係，多元化嘅校園生活，培育全人發展。香港恒生大學數據科學及人工智能理學碩士課程，培養引領數位時代嘅頂尖人才。課程涵蓋大數據與人工智能2大熱門主題，緊貼行業趨勢，聯同科技企業合作，打造實戰內容，確保學生掌握前沿 AI 技術，係深造或行業轉型嘅首選。Stay ahead of AI revolution. Our program helps students obtain professional certifications and enhance employability. Featuring small class sizes and fully English-taught courses, we provide globally competitive education. 课程提供多元化的选修科目，涵盖研究方法、前沿技术以及业界应用。同学可根据个人兴趣和职业规划灵活选择，为日后深造或就业奠定坚实基础。在这里，前沿技术与大湾区机遇并存，助你站穩國際化起跑線。本地頂尖 AI 課程，專為香港產業需求而設。Join a globally recognized program where AI innovation meets diverse perspectives. 香港恒生大學計算機科學系歡迎你加入，一齊 Connecting the Future。